책임감이 있었어. 나 1세트 1대요. 아 1세트? 우리 1세트였잖아. 1세트였어. 다행이네. 아이고 싸봐. 그렇지. 와. 그렇지. 오케이. 끝났어 이제. 결과. 이것도 오케이. 좋은 플레이였다. 괜찮았어. 좀 살아나네. 너 거야. 아니 근데 너는 분명히 머리로 줬잖아. 이것보다 이게 더 좋은데 왜? 나 다치는 거 싫다고 했어. 아, 머리가 안 다친다니까 머리가. 친구 맞아? 호흡이 안 맞아. 오케이 죽었어. 아 제가 괜찮아. 우리도 대단해. 2대1. 아까 같은 반복 실수 안 할게. 맞아서. 내거. 위험해. 여기다. 이들. 나이스. 이들. 땡큐 이게. 이거 박을 뻔했잖아. 아유 카메라 좀 돌려줘요. 박나 안 박나. 혼자 쫄아가지고 왜? 아니 다칠 뻔했어. 저기 아 다칠 뻔했어. 새로운 사람이요. 3대1. 맞습니다. 좋아. 재호가. 그렇지. 쫄지 마. 안 부딪힌다고. 아. 야 너 책임감 버렸다. 좋았어. 힘을 빼. 3대2. 근데 안 부딪혀 그냥 해. 어이 호들갑이야 계속. 그렇지 힘 빼. 진짜 친구 보내려고. 너 배바지 빼 빨리. 아. 자, 맞습니다.5대3 5대3. 아니 안 부딪힌다. 안 부딪힌다. 내거. 오씨. 아니 뭐 하는 거야 계속. 아 진짜. 미치겠다 진짜. 왜 이렇게 호흡이 이렇게 안 맞아 너 어떡하냐. 몇 대시죠? 올 시즌 걱정이네. 몰라. 6대3. 이걸로 호흡 안 맞으면 콜 좀 해. 말이 부족해 지금. 6대3 점심 내기야. 또 사봐. 그렇지. 그렇지. 저거. 좋았어. 기술. 오케이. 희야 뭐라 해야지. 득점수는 항상 마무리 원상이가 해주네. 아 잠시 오케이. 근데 누가 다 잃었는데 맞지? 지겠어요 지금 형. 전에 왔잖아요. 아 분량 많이 뽑았었는데 진짜. 아니 한 번 남았어. 왜도 오빠 상승이. 한 판이 있으면 될줄 알아. 아 잠시만요. 잠시만요. 와 나 원상이 화낸 거 처음 봤어. 그러니까 원상이가 하는. 여기 있는데 왜 계속 쏘는 거야? 아우 김판 감독님보다 더 혼난다. 여기 아파. 중하란 말이야. 됐어? 준비됐어? 너 거야. 선장을 먼저 따야 돼. 이거 다쳐. 원상 제대로 줘야지. 이거 다치지. 서부서부터 잘못했어요 지금. 엄원상 선수 제대로 주셔야죠. 여기 지금 기대해야 돼요. 저희가 너무 재미없다는데. 아형 그런 말안 했어. 형 촌놈이랑 얘 처음 해봐서 그래. 너 거야. 아니 희균이가 딱 됐다. 내 거. 여가. 내 마음을 알겠지. 이게 어렵네. 2대요? 어? 2대 0. 2대0.
오 좋아. 아 쏘리. 아마 그럼 찍는 거래 찍는 걸 31 나이스. 이게 많이 짧긴 합니다 원래. 말 안 하겠어. 여기 좀 살아나네. 따라갔어 3대3 3대 2냐? 3대3이야 3대3 이거 편집 안 하고 그냥 올려도 되죠? 어. 네, 편집해야 돼. 앵그리 원상. 팔로우 떨어지겠네. 너거야. 아, 씨, 진짜 큰일 났다. 엄마. 완마. 괜찮아. 완마. 괜찮아. 와 두바이에서 완마 듣네. 급하니까 하트 나오네. 집중해야 돼요. 잘 끝났어. 아, 콜 해줘야 돼. 일단 잡아. 너거야? 내거. 됐다. 너거야. 좋다. 너거야. 인. 좋아. 인정이죠, 인정. 야. 형 요거 개그 점수까지 1점 더 줘야 돼. 그 너무 웃기다. 청룡이 형 강원전 눈물이랑 똑같은데 지금. 이 집 변수를 이때 그래. 형이 지금 집중 못하시. 너 거야. 야 잘한다. 흔들린다. 이게 근데 좀 흔들렸어. 역전. 집중 공격에. 너 거야. 내가 여기서 쭉 막아. 오. 좋다. 내 거. 오. 아. 오. 이겨내. 오. 여기 많이 짧네. 야 지금 형 혼자 30점 하고 있네. 이청용 선수 혼자 30점. 6대4. 6대4? 문제 없어. 와 40점. 형 땄구나. 6대5? 6대5. 따라가보자. 주스까지 만들어 와. 가자! 마지막을 나한테 맡겨. 야, 죽여버리네. 진짜. 항상 그렇다. 좀만 웃고 갈까요? 야, 세트 스코어 2대1. 오늘 휴식 아닙니까 근데? 보는 동보다 했는데요. 배고픈들 생각해. 나 어디 20분밖에 안 돼. 20분. 그럼 너가 더 해야 될 거 아니야. 할까요? 오케이. 어쩌네 문제 들어갔네. 재호가. 너 거야. 오케이. 오케이. 와. 어쩌네 문제 들어갔네. 똑같은 실점인데 반응이 틀리네. 문제 없어요. 너네 괜찮아? 재욱이가 안 괜찮아 보이는데. 좋아요? 원상이. 이제 호흡이 점점 맞아가네. 아직까지 문제 없어요. 이제 많은 표정인데? 재호가 50점 했어 혼자. 대구가 2대 0이야. 죽었다. 야, 너 거야. 재호가. 재구가. 3대 0. 그거야. 저런 거 찍어야지. 혼나고 있는데. 그래도 둘이 호흡이 맞아간다. 이현이 희생으로 인해 저희가. 이게 복식 호흡이거든. 들어가. 가자.
야 이겨내라. 이겨내봐. 이거 됐다. 아, 퍼포먼스. 괜찮았어, 괜찮았어. 이렇게 퍼포먼스. 페이크 주고 했잖아 방금. 3대 몇? 2대 1? 네, 3대 1이요. 우리가 3이야? 우리가 1이구나. 우와 엣지. 오 엣지 매너 좋다. 럭키 비키. 아, 근데 이 행운이 안 따르네. 그렇지. 아, 와 지렸다. 몇 대 세트 몇 대 몇이야? 4대 2. 4대 2? 1대 1이에요, 세트. 지금 쉽지 않아. 이거 그만 찍고 싶다. 아니 그만 찍어도 돼요, 이거. 아니야 이거 풀로 나가게 해야지. 아 이거 찍어. 4대 3. 저기 많이 쫄았네, 지금. 하지만 흔들린다. 동점. 4대 4? 4대 4야 벌써? 몇 골? 다쳐 조심. 봐봐 컵 먹으니까 저렇게 되는 거야. 지금 스파이크 왔어? 우선이. 지우가. 예. 오. 서브 있어. 5대5. 아니야 안 다였잖아. 5대5 이렇게 원상. 땡크를 많이 줘. 우와. 소리. 오, 소리. 오 엣지나 엣지로. 6대5 빼고 주스 가야 돼. 주스 가야 돼. 야 호흡이 너무 안 맞아. 아까 잘 맞았는데 네, 너가 해? 중계해줄게 이제. 두바이 현지에서 전해드립니다. 이균 엄원상의 공격. 좋았어. 아 이건 어쩔 수 없어. 이건 어쩔 수 없어. 행운이 돋네, 이 친구. 어. 혹시 두바이 사람이라. 저요? 어드밴티지가 있네, 좀. 그렇지. 알겠습니다. 은근 청영 형이 구멍이네. 이 팀은 거의 비슷해. 해성이 형. Yes. Sleep well? Yeah. Yeah? All good? Good. Good playing here? Quality? Getting very 예. 재우가 짧다! 좋았어. 좋아 지금. 오케이. 디스야 다시? 다시 디스인가? 와 마카. 와! 아이 개새끼. 재호가. 가자! 놓고. 오호.
찍어. 와 화났다 이제 저기. 아니야. 딱 잘했어. 야, 날라 들어오네요. 와. 제발. 그나마. 재욱이 짧잖아. 이대 2대 이제 마지막 세트. 2대2 아닙니까? 2대1 아닙니까? 2대1 2대1. 3세트였잖아. 맞아. 3세트잖아. 지금 세트. 야, 이 친구야. 야. 내가 모르는 척 하지 마. 알았어 2대1. 제가 해보자. 그렇어. 지금처럼 야 이게 진짜 끝까지 봐야 되네. 멘탈 싸움이네, 멘탈 싸움. 멘탈이네. 문제 없어. 문제 많아 지금도. 아이. 오케이. 이거 미안하다 와. 선사과. 괜찮아. 미안하다. 야. 와. 행복했어. 2대1. 야, 너 오늘 퍼포먼스 좋다. 야. 3대1. 너 퍼포먼스 좋다 오늘. 미안해. 야 이거 청룡이 형 큰 그림. 밥 살려고. 밥 살려고. 그러는 거 지금 천명이 좀 땀을. 야, 선생님. 아직 끝나지 않았어, 지호가. 끝났어 지금. 아니야. 끝나지 않았어. 야, 원상 하객진이야. 하객진. 아오. 너무 벌렸다 날개. 아, 소리. 너무 신났다. 아, 집중. 4대2. 오케이. 오, 야 흔들린다 너희. 괜찮았어. 흥분했다. 지금 앞서고 있어. 4대4. 또 경기운영을 좀 잘할 필요가 있어. 따라가보자. 오케이. 바로 하겠습니다. 괜찮아. 됐다. 문제 없어 지금 문제 없잖아. 오케이. 오사. 너 왜 눈을 안 맞추지? 힘들다. 오. 육사. 7점이에요? 7점. 어. 내 이 팀 질 것 같아. 가겠습니다. 3점 못 내. 가운데로. 왔어. 야, 이게 해동력이 확실히 늘었는데. 됐다. 오케이. 어디까지 가나? 미안해. 이게 요즘 못 뛴 거 오늘 다 뛰네. 괜찮아 2대2야. 2대 경기는 재밌게 가야지. 아 뭐야 아직 안 끝났네. 마지막 세트야. 아 맞네. 내가 거의 다 안다 이제. 20분짜리 그대로 내보내야지. 경기 재밌게 하기 힘들잖아 이게. 재밌네. 갈게요. 아이. 죽었다. 오케이. 아 길어. 까비. 내 영상에 한 청룡 형이 반 이상 실점했을 거야. 해정형. 흔들린다. 아니야. 우리한테 힘이 있잖아. 힘이. 그러니까요. 이거야. 바로 커버 들어오는 거. 오, 와. 괜찮아. 괜찮아. 2대0. 해정형. 바로 봐. 이게 돼. 쫄았어. 2대1.
약간 머리 찢어지는 줄 알고 소리 제가. 분열이다 분열. 어이 뭐야? 자, 죽었다. 죽었다. 근데 활동량은 진짜 좋아. 거의 넘나들어 지금. 야 바꿨다. 큰일났다 이제. 이게 저양이야. 오. 3대2. 서비스. 이거 터치는 있다. 내가 무서워. 근데 좀 쪽팔리긴 한데 다긴 했습니다. 오케이. 쪽팔리긴 한데. 넌 헤딩 안 배웠어? 그러니까. 내가 내가 무서운데 이제. 희준이 형이 실수해. 괜찮아. 3대3? 3대3. 너 뭐야? 너. 됐다. 야 이거 달려. 좋았어 재용. 투터치 아니야? 아니야. 오. 다시 바꿀까? 안 될 것 같아 너. 4대3. 4-3. 에이 룸메이트라. 재용아. 어후. 죽었다. 오. 4-4 안 됐어. 4-4. 4대4. 4-4. 대성형. 넘겨. 그렇지. 투 터치. 아 5-4. 5-4. 죽었잖아. 우와. 드디어 가도. 원상이 형 잃었어요. 원상이 형이 저를. 난 당당해. 난 떳떳해. 못 봤어. 아니 카메라에 나올 텐데? 난 떳떳해. 그러면 거기에 사람들이 욕하겠지. 원상이가 밀었다. 난 떳떳해요. 떳떳하다? 떳떳해요. 오케이. 여기 와서 찍는 게 어딨어. 이게 활동량 전술입니다. 아또 육사. 이거 하기진이야. 하겠지냐 하겠지. 날아가자. 형 올려봐 그냥. 그렇지. 끝났어. 와. 끝? 끝났습니까? 끝. 아, 썸네일 하나만요. 악수하는 걸로. 오늘 야 이번 전주리는 큰 소득이다. 너희들 호흡이 이거 처음보다 훨씬 좋아졌어. 그지? 썸네일. 같은 팀끼리 있겠지만 이거 보이게 해야겠다. 이렇게 테이블. 가운데로. 자, 하나, 둘, 셋. 한 번 더. 하나, 둘, 셋. 오케이.